สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะ มาพ้อกับเจ๊ตาพารวย หน้าสดๆ จักหน่อยพี่น้อง บ่ได้ออกกล้องโดนแล้วเนาะ หน้าสดๆ เอาบรรยากาศยามมื้อเช้าก่อนเฮาจะไปเบิ่งแนวทางกัน มาทักทายกับพี่น้องป้องปายก่อนเนาะ มื้อนี้อากาศดีดีพี่น้อง อากาศดีตอนเช้า กราบขอบบุญขอบคุณพี่น้องเอฟซีทุกท่านเนาะค่ะ ที่เข้ามารับชมรับฟัง ที่เข้ามารับชมในช่องของเจ๊ตาพารวยเนาะ มาทักทายจักหน่อย เอาหน้าออกกล้องจักหน่อย หน้าสดๆ เป็นจังใดพี่น้อง กล้องก็เป็นจังใดบุ คันถ้ามองอันเป็นจังซี่ละบ่ตรงเนาะ บ่คือลายตั้งเด้พี่น้อง กราบขอบบุญขอบคุณทุกท่านเด้อค่ะ ไปเบิ่งแนวทางกันค่ะมื้อนี้ ขอบคุณหลายๆ ค่ะ มาเบิ่งตัวเลขแนวทางกันค่ะพี่น้อง มื้อนี้เป็นวันพฤหัส วันที่ 27 เนาะ เป็นประวัติของ ช.ชัยชาญ 26 มื้อคืนนี้เด้อพี่น้อง มีไผได้ไผตามเพิ่นบ่ ช.ชัยชาญ แล้วก็ไทยมักหวยค่ะ ไทยมักหวย ก็ดาด้าพารวย ดาด้าพาปังพี่น้อง ที่จริง อ้าว เขียนผิดอีกแล้วบ่เจ๊ตา ขอโทษขออภัย เอาสามเซียนค่ะพี่น้อง เบิ่งของไผก่อน เบิ่งของดาด้าพาปังเนาะ ขอโทษขออภัยเด้อพี่น้อง จั่งใดเขียนผิดอีกล่ะเจ๊ตา เบิ่งดาด้า ดาด้าพาปังค่ะ ก่อน เป็นของมื้อนี้วันที่ 27 ค่ะพี่น้อง เบิ่งประวัติ สองงวดติดค่ะ สองงวดติด ดาด้าพาปัง สองงวดติดเด้อค่ะพี่น้อง สองงวดติด 00 25 26 55 เข้าไป มื้อนี้วันที่ 27 มาใหม่ตามต่อ เตรียมแคปหน้าจอค่ะ ไผจะไปต่อกับดาด้าพาปัง กราบขอบบุญขอบคุณดาด้าพาปังหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเนาะค่ะ มาตามกันใหม่มื้อนี้ ไผจะยังบ่ทันได้ทันมานไปต่อกับดาด้าพาปังเนาะพี่น้อง สองงวดติดเพิ่นเข้าไป 25 26 เอาเด่นค่ะ มื้อนี้เพิ่นให้มา 3 กับ 7 สองตัวสี่หางค่ะ 31 30 73 74 เบิ้ลค่ะ 33 77 สามตัวค่ะ สองหาง 373 774 เด่นค่ะ 3 กับ 7 เท่ากัน เน้นหางเดียวเด้อค่ะ 73 สามตัว 373 ค่ะ ดาด้าพาปัง เอาไผจะตามต่อกับเพิ่น เตรียมแคปหน้าจอค่ะ แคปหน้าจอแล้วไปต่อ หน้าจอแล้วไปต่อ ของไทยมักหวยค่ะพี่น้อง ไทยมักหวยเข้าไป 55 ล่างเนาะค่ะ เป็นมื้อคืนนี้ 26 เนาะ มื้อนี้วันที่ 27 เบิ่งประวัติเพิ่นอีกก่อน สองงวดหลุดงวดหนึ่งค่ะ ไทยมักหวย เอฟซีไทยมักหวย แฟนคลับของเพิ่น ใครชอบก็เตรียมจัดค่ะ ไม่ชอบก็ผ่านไปเนาะ เลขทุกตัวมาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ รับชมรับฟังเป็นเพียงแนวทางเด้อค่ะพี่น้อง มีเข้ามีหลุดเนาะ ไทยมักหวยค่ะ ลาวพัฒนา มื้อแลงนี้เพิ่นให้มาเด่น 3 กับ 7 สองตัวก็สี่หาง 37 38 74 75 เบิ้ล 33 77 สามตัวค่ะ 374 338 เด่น 3 กับ 7 สองตัวเพิ่นเน้น 37 กับ 57 สามตัวค่ะ 374 ไทยมักหวย ไผจะตามต่อแคปหน้าจอค่ะ แก้มือใหม่มื้อแลง ไผจะตามกับเพิ่นเตรียมแคปหน้าจอเนาะค่ะ ไทยมักหวย ตามต่อค่ะ แคปหน้าจอค่ะ มาไปต่อ ช.ชัยชาญค่ะ ช.ชัยชาญก็เข้าไปอยู่เด้อค่ะพี่น้อง เข้าไปอยู่ ช.ชัยชาญค่ะ เพิ่นเข้าไป 55 ตัวเบิ้ลล่างเนาะพี่น้อง ตัวเบิ้ลล่าง 55 สองงวดหลุดไปงวดหนึ่ง กราบขอบบุญขอบคุณ ช.ชัยชาญหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ เอามาต่อมื้อนี้มื้อแลงพี่น้อง ไผจะตามก็เตรียมแคปหน้าจอค่ะ เด่นเพิ่นให้มา 2 กับ 5 สองตัวสี่หางค่ะ 25 24 51 50 เบิ้ล 22 กับ 55 สามตัวค่ะ 251 225 เด่น 2 กับ 5 ท่อกัน สองตัวบ่มีเน้นเด้อค่ะ ช.ชัยชาญ บ่มีเน้น เน้นสามตัวหางเดียวค่ะ 251 พิจารณาเอา ชอบก็จัด ขัดก็ผ่านเนาะพี่น้อง ชอบก็จัด ขัดก็ผ่าน ไปต่อค่ะ เลขทุกตัวก็เป็นเพียงแนวทางเด้อค่ะพี่น้อง เป็นเพียงแนวทาง พิจารณาในการรับชมค่ะ เจ๊ตาพารวยเอาอีกแล้วพี่น้องเอ้ย เจ๊ตา สองตัวหลุดอีกแล้ว เข้าตัวเดียว เบิ่งแหน่ เข้าตัวเดียว 523 สามตัวบน 55 ล่างนะ สองงวดติดแล้วเด้อพี่น้อง หลุด หลุดแล้วหลุดเลย เอา กราบขอบคุณขอบคุณเอฟซีที่เข้ามาคอมเมนต์ มากดหัวใจให้ มากดติดตามเนาะพี่น้อง กราบขอบพระคุณเป็นอย่างสูง บ่ว่าเลขจะเข้าจะหลุด เพิ่นก็เข้ามาเป็นกำลังแรงใจให้เจ๊ตาอยู่ เพิ่นว่าเบิ่งให้คือเก่าละเจ๊ตา ว่าซั่น กราบขอบบุญขอบคุณหลายๆ เด้อค่ะ ทุกคนทุกท่าน เอฟซีของเจ๊ตาเนาะ เจ๊ตาพารวยค่ะ ลาวพัฒนามื้อแลงนี่มาไปต่อ 9 กับ 1 เด่น สองตัวสี่หางค่ะ 93 94 13 14 เบิ้ลค่ะ 99 11 สามตัวค่ะ 913 114 เด่น 9 กับ 1 ท่อกัน สองตัวเน้น 93 กับ 13 ค่ะ สามตัวเน้นหางเดียว 913 ไผจะไปกับเจ๊ตามื้อแลง ลาวพัฒนาเนาะพี่น้อง ข้ามโขง แคปหน้าจอค่ะ บ่ชอบก็ผ่านเนาะ ไปต่อค่ะ อ.น้อยนำโชค อ.น้อยนำโชคค่ะพี่น้อง เข้าไป 3 อยู่ตัวหนึ่ง สามตัวมาหนึ่งตัวเนาะ สองตัวมาหนึ่งตัวค่ะ เข้าไปเด่นของเพิ่นอยู่ หลุดไปสองงวด อ.น้อยนำโชคพี่น้องเอ้ย ขอโทษขออภัยแทนเพิ่นเนาะค่ะ บ่แม่นเด้อพี่น้อง บ่แม่น เอาแก้ข่าวใหม่ก่อน อันวันที่ 26 เพิ่นบ่ได้ให้มาค่ะ เจ๊ตาก็ลืมไป 26 บ่มีประวัติ นี่ 25 เนาะ ก็สองงวดมีประวัติงวดหนึ่งค่ะ 26 ไม่มี กราบขอบบุญขอบคุณ อ.น้อยนำโชคค่ะ ที่ให้แนวทางมาวางทางช่องเจ๊ตา ลาวพัฒนาค่ะ เด่น 3 กับ 7 มื้อแลง สองตัว 37 38 74 75 ค่ะ เบิ้ล 33 กับ 77 สามตัวค่ะ 3374 738 เด่นค่ะ 3 กับ 7 สองตัว 37 กับ 74 สามตัวค่ะ เน้นหางเดียว 374 อ.น้อยนำโชค ไผจะตามต่อกับเพิ่น แคปหน้าจอค่ะ แคปหน้าจอไว้ค่ะพี่น้อง ไผจะต่อกับ อ.น้อยนำโชคเนาะ ไปต่อค่ะ กราบขอบบุญขอบคุณหลายๆ อ.น้อยนำโชค ให้แนวทางมาวางทางช่องแล้วกันหลายๆ เซียนเนาะพี่น้อง ไม่มีแนวทางก็ไม่มีช่องเนาะ รับสายด่วนพี่น้องเอ้ย หลุดไปอีกแล้ว เจ๊ตาเป็นกำลังแรงใจให้ 523 55 มื้อคืนนี้ ของเพิ่นสองงวด เข้าไปงวดหนึ่งอยู่ค่ะ วันที่ 25 เข้า วันที่ 26 หลุดพี่น้อง มื้อนี้เป็นวันที่ 27 วันใหม่ ไปใหม่ ไปต่อเนาะค่ะ วันใหม่ก็ไปใหม่ ไปต่อกับรับสายด่วน สองงวดเข้างวดหนึ่งอยู่พี่น้อง ชัดเจนไปนำกัน บ่มีแม่นตอนเข้า บ่มีแม่นตอนเลขออกเนาะ ช่องเจ๊ตา หลุดแล้วหลุดเลย รับสายด่วนค่ะ ลาวพัฒนา เด่น 8 กับ 2 สองตัวสี่หางค่ะ 82 81 27 26 เบิ้ล 88 22 สามตัวค่ะ 818 228 เด่น 8 กับ 2 สองตัวค่ะ 82 กับ 27 สามตัว 228 เด่นหางเดียว รับสายด่วน ลาวพัฒนา มื้อแลง 2 ทุ่มครึ่งค่ะ เป็นวันพฤหัสวันที่ 27 เนาะ ชอบก็จัดค่ะ ขัดก็ผ่านพี่น้อง กราบขอบบุญขอบคุณเอฟซีทุกท่านที่เข้ามารับชมรับฟังเนาะ แล้วก็ขอบคุณรับสายด่วนหลายๆ ค่ะ ที่ให้แนวทางมาวาง ขอบคุณเอฟซีใหม่ผู้เพิ่นเข้ามาติดตามเจ๊ตาเนาะค่ะ ก ราบขอบพระคุณเป็นอย่างสูง แล้วก็ FC เก่าที่เข้ามากดหัวใจ กดไลค์ กดแชร์ให้เจ๊ตาเนาะค่ะ อย่าลืมกดกระดิ่งแจ้งเตือนเด้อค่ะ FC ใหม่ ถ้าชอบแนวทางเดียวกัน กดไว้ จะได้บ่พลาดคลิปใหม่ๆ ของเจ๊ตาพารวยค่ะ จะได้บ่พลาดถ้าชอบแนวทางเดียวกันเนาะ คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนามื้อแลงค่ะพี่น้อง โชคดีกันทุกคน มื้อนี้ขอให้มีแต่ความสุขเด้อค่ะ ขอให้สุขภาพร่างกายแข็งแรง สุขภาพดีมีชัยไปกว่าครึ่ง เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะพี่น้อง คลิปนี้ก็สวัสดีค่ะ